서머리 공탕 골목 서머리 공탕 골목입니다 포항쪽도시장 포항에서 유명한 서머리 공탕집이라고 합니다 신동입도 있고 이동국도 있고 고기는 여기 장에 찍어 드세요 고기가 많아요 고기가 많아요 고기가 많아요 어때요? 맛있어요? 네, 맛있어요 고기가 많네 고기가 많아요 고농소머리 공탕 맑은고 농사농 으음 물고기 보글보글 아주 부산 엄청 보글보글 걸 씁니다 다 맛있겠다 으음 으 으 으